아기 곰이 잠을 자요 솔방울이 있어요 높은 산에 있어요 아람이가 노래를 부르며 숲속을 걷고 있었어요 솔방울이 있어요 높은 산에 있어요 누군가 뒤에서 아람이의 노래를 따라 불렀어요 누가 내 노래를 따라 하지? 아람이가 뒤를 돌아보니 아기 곰이 있었어요 원숭이가 따서 먹었어요 그러자 아기 곰이 또 따라했어요 원숭이가 따서 먹었어요 그러고는 솔방울을 따서 입에 썩 넣고 오물오물 씹어 먹었어요 아람이는 계속 노래했어요 낙엽은 재미있어요 그러자 아기 곰은 낙엽은 맛이 있어요 라고 노래하며 떨어지는 나뭇잎을 아삭아삭 씹어 먹는 것이었어요 유치원 문 앞에서 아람이는 아기 곰아 안녕 하고 손을 흔들며 안으로 들어갔어요 아람이는 친구들과 함께 종이 꽃을 만들며 노래했어요 꽃이 피었어요 아름답게 피었어요 그때였어요 꽃이 피었어요 아름답게 피었어요 아기 곰이 창문을 들여다보며 노래를 따라 했어요 유치원 친구들은 아기 곰을 반갑게 맞이했어요 아기 곰아 어서와 그러자 아기 곰은 창문을 펄쩍 뛰어넘었어요 기다리던 점심시간이 되었어요 아기 곰아 내 도시락을 나눠 먹자 아람이가 말했어요 내 샌드위치도 먹어봐 내 김밥도 참 맛있다 친구들도 아기 곰에게 먹을 것을 나누어 주었어요 아기 곰은 아주 맛있게 먹었어요 아 참 잘 먹었다 아기 곰은 불룩한 배를 두드리며 바닥에 누웠답니다 그리고 봄이 올 때까지 안녕 하며 긴 겨울잠을 자려고 했어요 안돼 찬 바닥에서 자면 큰일나 아람이가 아기 곰을 흔들며 깨웠어요 아기 곰아 감기 걸려 일어나지 않으면 간지린다 하며 친구들은 아기 곰을 간지렸어요 그때 커다란 엄마 곰이 왔어요 저기 아기 곰이 어디 있지 아기 곰의 냄새를 맡고 유치원까지 찾아온 거예요 선생님이 엄마 곰에게 다가가 말했어요 아기 곰은 여기 있어요 아 선생님과 꼬마 친구들 정말 고맙습니다 따뜻한 봄에 다시 만나요 우린 겨울잠을 자야 하거든요 엄마 곰은 아기 곰을 업고 숲속으로 돌아갔어요 예언lets 아기 곰도 아림픽 아기 곰은 아기 곰을 멈추고 아기 곰을 업고 잇quent